ప్రసాదించిన పండ్లలో అద్భుతమైన పండు ఆరెంజ్. కళ్ళకు కలర్ఫుల్ గా ఉండడం మాత్రమే కాకుండా టేస్ట్ కూడా చాలా బాగుంటుంది. అయితే దీనిని పండుగా చేసుకుని తినడం కంటే జ్యూస్ గా చేసుకుని తాగడానికి చాలా మంది ఇష్టపడతారు. ఎందుకంటే రుచిగా ఉండడమే కాకుండా కడుపు నిండిన తృప్తిని కూడా ఇస్తుంది. అయితే ఇప్పుడు మనం ఆ ఆరెంజ్ జ్యూస్ వలన కలిగే ఆరోగ్య ప్రయోజనాలు ఏంటో తెలుసుకుందాం. ప్రతిరోజు ఈ పండుని జ్యూస్ చేసుకుని తాగితే బాడీ రిఫ్రెష్ అవుతుంది. ఆరెంజ్ జ్యూస్ తాగడం వలన శరీరానికి ఐరన్, మ్యాంగనీస్, జింక్ మొదలైన విటమిన్స్ అందడంతో పాటు ఈ జ్యూస్ లో ఎలాంటి క్యాలరీలు ఉండవు కాబట్టి ఇది ఆరోగ్యానికి సూపర్ ఫ్రూట్ జ్యూస్ అని చెప్పవచ్చు. ఆరెంజ్ జ్యూస్ లో ఉండే ఫ్లేవనాయిడ్స్ మరియు యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలు కండరాల నొప్పులను తగ్గిస్తుంది. అంతేకాకుండా గాయాలను కూడా త్వరగా మాన్పుతుంది. ఈ జ్యూస్ లో ఉండే విటమిన్ సి వ్యాధి నిరోధక శక్తిని పెంచి కామన్ గా వచ్చే ఫ్లూ మరియు కోల్డ్ వంటి సమస్యలను నివారిస్తుంది. హై లేదా లో బ్లడ్ ప్రెషర్ తో బాధపడే వారికి ఆరెంజ్ జ్యూస్ లో ఉండే హై మెగ్నీషియం చక్కగా సహాయపడుతుంది. ఈ మెగ్నీషియం బ్లడ్ ప్రెషర్ ను నార్మల్ రేంజ్ కు తీసుకువస్తుంది. ఆరెంజ్ జ్యూస్ లో ఉండే యాంటీ ఆక్సిడెంట్స్ స్కిన్ ను ఆరోగ్యంగా ఉంచుతుంది. చర్మం యంగ్గా కనిపెట్టేలా చేస్తుంది. ఏజింగ్ లక్షణాలు నివారిస్తుంది. కాబట్టి ఈ రోజు నుంచి మనం రోజు ఆహారంలో భాగంగా ఈ జ్యూస్ తీసుకుందాం, ఆరోగ్యంగా ఉందాం. ఆధునిక జీవితం, అనారోగ్య సమస్యలు ప్రతి ఒక్కరికి ఏదో ఒక తెలియని సమస్య. చిన్న చిన్న చిట్కాలతో మంచి ఆరోగ్యాన్ని మీ సొంతం చేసుకుందాం అనుకుంటున్నారా? ఇంకెందుకు ఆలస్యం, వెంటనే మా యోయో హెల్త్ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.